어린아이가 코를 골면 오늘 놀이터에서 뛰어노느라고 힘들었나 보다, 피곤했나 보다 하고 무심코 넘기는 경우도 있는데요. 어린아이도 이 코골이가 심해지면 어른처럼 자다가 숨을 멈추는 수면 무호흡증이 생기게 됩니다. 또 코골이 때문에 깊은 잠을 못 자고 자꾸 뒤척이다 보면은 수면 부족이 생겨서 키도 잘 안 크게 되는데요. 그래서 어린이도 코골이가 지속될 경우에 그 원인을 찾아봐야 합니다. 어린이 코골이의 경우 대부분은 비염이나 축농증 때문에 코 속이 부어 있는 경우가 있고요. 또 아데노이드 비대증이 또 원인인 경우가 많습니다. 코골이로 이비인후과나 어린이 한의원에 가시면 코 내시경으로 코 속이 부어 있는가를 보고 입을 벌렸을 때 보이는 국의 편도가 커져 있는 경우라면 아데노이드 비대증도 같이 있을 가능성이 높습니다. 이렇게 코 속이 부어 있거나 아데노이드 비대증이 있으면 숨을 쉬는 통로가 좁아지게 되는데요. 그렇게 되면 밤에는 코골이나 수면 무호흡증이 생기고 낮에는 코막힘이나 입을 벌리고 입으로 숨을 쉬는 구호흡이 생기게 되는데요. 아이들은 성장기이기 때문에 이런 증상이 있으면 얼굴 모양이나 치열도 좀 안 좋아지게 되는데요. 윗니가 돌출되면서 부정교합이 생기기도 하고요. 항상 얼굴 표정이 약간 멍한 표정으로 바뀌기도 하니까요. 코골이가 있는 아이들은 꼭 치료를 해주어야 합니다. 보통 아데노이드 비대증이 있는 경우에는 아데노이드를 제거하는 수술을 하기도 하는데요. 한의원에는 이 아데노이드를 제거하는 수술을 하지 않고 코골이를 치료하고자 하는 부모님들이 많이 오시게 되는데요. 아이의 상태나 예후를 고려해서 수술을 권유하는 경우도 있고 또 한의원에서 치료하는 경우도 있으니까요. 아이들이 코골이가 있으신 분들은 꼭 진료를 받아보시길 바랍니다.